ลูกหนูอายุ 18 มื้อพี่น้อง นี่ครับ สวยๆเลยนะครับ อันนี้เป็นตัวพ่อพันธุ์นะครับ นี่พ่อแม่พันธุ์เขานะครับ เดี๋ยวสิจับขึ้นมาให้เบิ่งน้ำหนักนะครับ ว่าพ่อแม่พันธุ์นี่ตัวใหญ่ส่ำใดนะครับเนาะ นี่ครับ มาเบิ่งพ่อพันธุ์ครับ ตัวพ่อพันธุ์นะครับ น้ำหนักเท่าไหร่นะครับ ตัวพ่อพันธุ์พี่น้อง โล 6 ครับผม 1 กิโล 6 ขีดครับผม อ่ะ มาเบิ่งตัวแม่พันธุ์พี่น้อง นี่คือตัวแม่พันธุ์ครับ ตัวแม่พันธุ์นะครับ ไม่ใช่ละ ให้พี่น้องจักสิจับได้บ่นะครับเนาะ อ่ะ เราลองเบิ่งนะครับเนาะ ตัวแม่พันธุ์นะครับ มาเบิ่งน้ำหนักครับ แม่พันธุ์ แม่พันธุ์ 1 กิโล 1 ขีดนะครับ โล 1 พี่น้อง อ่ะ นี่ครับผม มื้อนี้พามาชมนะครับ ลูกหนูงามๆเลยครับผม เกิดวันที่ วันเกิดเขานี่เกิดวันที่ 10 เดือน 7 พี่น้อง นี่ประวัติของเขานะครับเนาะ บ่ได้ขี้ตั๋วได้พี่น้อง เขาต้องจดเอาไว้ครับ จดประวัติไว้ครับ กันหลงกันลืมนะครับเนาะ ขอบคุณทุกคนที่ติดตามฟาร์มหนูพุกยักษ์สกลนครครับ